공개합니다. 대전에서 구이 하나로 대박난 집이 있다? 구워봐 구워봐 생선 유혹하네. 생선 이런 데는 생선도 향긋해질 수가 있어요. 좋네. 담당 PD 눈썹 휘날리며 달려가 보니 식당 안은 이미 초만원. 우와, 여기에요? 줄 좀 봐. 손님들 불러모으는 이 생선구이. 집만의 대박 메뉴는 그 자체부터 범상치 않은 바로 생선구이. 야, 저 기름 끓는 거 보세요. 어우, 고소해. 그것도 평범한 생선구이라 생각하면 오산. 대령하기 무섭게 너도 나도 뜯기 삼매경. 최고 단백질이에요. 좋아. 향기가 솔솔 올라와서 맛을 더 이렇게 향기로웠네요. 향이요? 그나저나 근데 사장님 갑자기 도끼는 왜? 오메야, 이거는 뭔 일이네? 와. 이 많은 장작의 정체는? 참나무고요. 생선을 구울 때 사용하고 있습니다. 바로 속리산에서 공수해온 이 참나무가 향기까지 맛있는 생선구이를 만드는 비밀이라는 말씀. 뜨겁게 진짜 참나무. 더 뜨겁게 참나무로 달궈주고 나면 생선을 손질할 차례. 물론 생선도 아무거나 쓰지 않는다고요. 질이 좋고 1년 내내 맛의 변화가 없기 때문에 가격이 국내산보다 비싸더라도 노르웨이산 고등어를 사용하고 있습니다. 노르웨이산. 노르웨이산이 더 비싸. 특히 싱싱하고 맛 좋은 고등어와 삼치마늘 엄선 전문적으로 굽는 것이 특징. 깨끗하게 손질한 고등어는 20분간 널어서 물기를 제거합니다. 뭐니 해도 생선구이의 맛을 좌우하는 것은 바로 소금. 그렇죠. 그래서 사장님이 멀리 해남에서 공수해온 천일염만을 사용한대요. 이제는 간이 잘 배도록 하루 동안 또 이제 숙성시켜주면 숙성, 준비 건조 끝. 숙성. 자, 그럼 이제 줄을 서시오. 일단 참나무 향이 온몸에 배일 수 있도록 1시간 30분 동안 은은하게 훈연으로 익혀줘야 1차 초벌 작업의 완성. 우와, 이 윤기 좀 봐. 이야, 그거 정말 맛있겠네. 노 모르시는 말씀. 여기서 끝이라면 대박집이라고 할 수 없지. 아, 또 여기서 한 번 더. 숯불위에서 2차 직화구이 스타트. 이론이 향기롭죠. 참나무 향기로 온몸을 아마 감싼 뼛속까지 고등어. 됐을 거예요. 이젠 지글지글 숯불위에서 제 한 몸 바쳐 담백한 구이로 다시 태어납니다. 아, 이게 한번 와, 끓이는 이거 굽는 소리부터가 남다르네, 남달라. 겉은 바삭바삭, 속살은 부드러운 생선구이. 이른이 대박이지. 빨리 젓가락을 막 저기에 이렇게 발라- 넣고 이렇게. 싶네요. 예. 뽀얀 발라놔요. 속살의 유호, 유후. 어우, 저 살 봐요. 짭짤하고. 고슬고슬한 아우. 쌀밥 위에 한 점을요 크게 한 입에 먹어주면 그 진가를 알 수가 있습니다. 유럽에서 와서 그런 거. 크네요. 아, 크죠? 오래 걸렸어요. 하고요. 속은 부드럽고 살살 녹아요. 입에서 그냥 금방 없어지네요. 그 향 자체가 사람을 매혹시키는 것 같아요. 근데 먹으면 먹을수록 그 향이 너무 좋은 것 같아. 이거 어디 다른 생선집에 이런 맛 없어요. 향이. 그렇죠? 조금 더 화끈한 맛을 원하시는 손님들을 위한 또 하나의 대박 별미. 와, 보기만 해도 침이 고이네. 매콤한 양념장으로 담백한 생선구이에 발라주면 두 가지 맛을 동시에 그 느낄 수 있는 매운맛 좋아하는 양념 분들 생선구이로 변신 성공! 야, 이거 양념. 와, 매콤한 양념장 속에 숨겨진 저 뽀얀 속살 좀 보래. 유혹하지 말라고, 좀. 양념 생선구이 하나면 밥이 술술 넘어간다. 술술. 여기 밥 3공기 먹겠는데요? 맞는 것 같아요. 칼칼하면서 매콤하면서 입이 개운해요. 대박집의 매출은? 거의 약 4천만 원 정도 돼요. 월 매출 4천만 원이면 대박! 어라? 근데 갑자기 왜 김치들을 꺼내고 난리래요? 3년간 푹 익혀준 시큼한 묵은 김치가 고등어와 만나면 효자 메뉴로 탄생됐는데요.
고춧가루와 마늘 그리고 비밀의 육수를 부어 비밀의 육수. 묵은 김치와 함께 팔팔 끓여줍니다. 대한민국에서 김치 싫어하는 사람 있으면 나와보라고 해. 묵은 김치 하나면 또 밥 한 공기쯤이야. 뚝딱. 아, 그래요. 매콤한 양념 배인 고등어. 묵은 김치와 함께 풍덩 아, 또 풍덩. 여기에 양념을. 오래 묵어 깊고도 깊은 묵은 김치의 맛 쭉 찢어 한 입 넣으면 감탄사가 저절로 나오고요. 고등어와 함께 먹으면 입안에 착착 감기는 맛이라나 뭐라나 맛있겠다. 잘 어울리죠. 저 가시 하나 있었는데? 김치에 그 새콤한 맛하고 고등어의 부드러운 맛이 같이 어우러져서 얘가 정말 밥도둑이에요. 고등어 비늘색이. 이런 됐어요. 이때 애들 부럽지 않아요. 화이팅 고등어. 참나무 향으로 담백하고 고소한 맛을 업 시킨 생선구이. 시큼한 묵은 김치 고등어찜 두 메뉴로 대전을 평정했습니다.